12 గంటలకు అట్లా వాళ్ళు మందు పైసలు పంచుతున్నారు వాళ్ళు. నేను ఓన్లీ బయటికి వెళ్ళిన చూడనికి అక్కడ కనబడితే పట్టుకున్న వేణు అని పేరును పట్టుకున్న మన దగ్గర క్వార్టర్స్ ఉన్న దగ్గర మందు బాటిల్ ఉన్న మన దగ్గర పట్టుకొని వాడిని ఏం చేస్తున్నారు ఈ రాత్రి అంటే ఆయనతో మా అన్న గోపాల్ ఉంటాడు, ఆయన వచ్చి నన్ను పట్టుకున్నాడు. ఏం చేస్తున్నారు నువ్వు అనగానే అందరూ వచ్చేసారు. అందరూ వచ్చి ముక్కు మీద కొట్టేసరికి ముక్కు ఇట్లా కన్ను బ్లాక్ అయినట్టు నాకు ఏం అర్థం కాలేదు. 20 మంది పొరలకు ఉన్నారు ఇంచుమించుగా. నేను పారిపోయి వచ్చేసిన, ఇంటికి వచ్చి ఆంజనేయులు ఉంటాడు మా పక్కన, ఆయన లేపిన నేను. అందరూ వచ్చి పెద్ద చాలా పెద్ద గొడవ అయింది. చాలా ఇక్కడ కొట్టారు, మెడల్ మీద ఈ ఫింగర్ డ్యామేజ్ అయింది, ఇది కొంచెం అట్లా. ఇంచుమించు అందాదాగా ఒక 10 మంది ఉండే నా వెనకాల. నాకు అసలు కనబడట్లేదు, కళ్ళన్నీ ఇట్లా చీకటి అయిపోయింది కదా కొట్టేసారి ముక్కు మీద. ఫోన్ ఇంట్లో వీడియో కూర్చున్నాయని చెప్పి వాళ్ళ పంచాయతీ ఉందని చెప్పి వీడియో నేను తీస్తే వీడియో ఫోన్ గుంచుకొని పలకొట్టేసారు వాళ్ళంతా. ఫోన్ పగలు కొట్టి నేను ఎవరికి ఫోన్ చేయకుండా అయిపోయింది, ఒక్కనే అయిపోయాను నేను. వాళ్ళంతమంది నాకు చాలా భయం వేసింది అంతే సార్. అసలైన తొలి వెలుగు. ఫాలో వాట్సాప్ @తొలి వెలుగు official.